ខ្ញុំប្រកាសណាខ្ញុំបាទក្រជាសូមថ្វាយបង្គំប្រធានរធិរៈជាទីសក្ការៈទាំងអស់ក្នុងពិភពលោកនិងគោរពបងប្អូនជនរួមជាតិរួមឈាមជាទីមេត្រីរាប់អានបញ្ហាក្តៅគគុកដែលជាកង្វល់របស់ខ្មែរទាំងក្នុងទាំងក្រៅស្រុកនាអាទិត្យកន្លងមកនេះគឺទី1រឿងការអនុវត្តកិច្ចព្រមព្រៀងប៉ារីថ្ងៃទី23 ដុល្លារ 1991នៅកម្ពុជាមិនបានត្រឹមត្រូវតាមគោលការណ៍ដោយរដ្ឋអំណាចខ្មែរនិងរដ្ឋអំណាចយួនឈ្លានពានទី2គឺរឿងដោះដូរដីរវាងកម្ពុជានិងយួនយើងទាំងអស់គ្នាបានដឹងហើយថាកិច្ចព្រមព្រៀងដែលជាមរតកឧត្តមឧត្តមធានាសិទ្ធិសេរីភាពបូរណភាពអធិបតេយ្យអព្យាក្រឹតភាពនិងឯកភាពខ្មែរពុំមានការអនុវត្តគ្រប់ជ្រុងជ្រោយនោះទេតាំងពីដំបូងមកម្ល៉េះគឺមានតែ 50% ប៉ុណ្ណោះដែលអូសបន្លាយដោយចេតនាដោយរដ្ឋអំណាចហ៊ុនសែននិងយួនអស់រយៈពេលជាង30ឆ្នាំក្នុងបំណងធ្វើឲ្យសន្ធិសញ្ញា1979 1982 1983នឹងសន្ធិសញ្ញាបំពេញបន្ថែម2005មានសុពលភាពគឺបន្សល់ទុកនៅរបបប្រជាធិបតេយ្យក្លែងក្លាយដែលធៀបពិតជារបបផ្ដាច់ការបំបិតសិទ្ធិសេរីភាពខ្មែរប្លន់ទ្រព្យសម្បត្តិនិងដីគេរបស់ប្រជាពលរដ្ឋខ្មែរកាត់ទឹកកាត់ដីទៅឲ្យសត្រូវសួរពូជយួនព្រមទាំងបំផ្លាញធនធានធម្មជាតិខ្ទេចខ្ទីហើយស្ថានភាពនេះនឹងនៅតែបន្តទៅមុខទៀតបើយើងដែលមានឈាមជ័រជាខ្មែរមិនភ្ញាក់ក្រោកឡើងឬបំរះធ្វើឲ្យមានការផ្លាស់ប្ដូរទីនោះយើងទាំងអស់គ្នាក៏ដឹងដែរថារបបផ្ដាច់ការអាយ៉ងហ៊ុនសែនប្រើយុទ្ធសាស្ត្រគ្រប់បែបយ៉ាងដើម្បីរក្សាស្ថានភាពនេះព្រោះជាស្ថានភាពអំណោយផលដល់ប្រដៅបនវានិងបនចោឆ្លៀនទៀនយួនជាចៅហ្វាយវាដោយសារតែពួកវាបានរំលោភកិច្ចព្រមព្រៀងប៉ារីទើបវាតែងរកគ្រប់មធ្យោបាយកប់ចោលកិច្ចព្រមព្រៀងនេះដោយអះអាងថាពួកវាបានបញ្ចូលគោលការណ៍ធំធំនៃកិច្ចព្រមព្រៀងនេះទៅក្នុងរដ្ឋធម្មនុញ្ញឆ្នាំ1993អស់ហើយយើងទាំងអស់គ្នាក៏ដឹងដែរថាច្បាប់នៅកម្ពុជាចំនួនមេចោហារយហ៊ុនសែនគឺជាច្បាប់ដែលនៅតែលើក្រដាស់ឯការអនុវត្តកិច្ចការរដ្ឋគឺនៅលើបបោមាត់ជួនផ្ដាច់ការហ៊ុនសែនដូច្នេះបនចោក្បត់ជាតិហ៊ុនសែនក្តីបនចោប្រវត្តិសាស្ត្រយួនក្តីបានយកកិច្ចព្រមព្រៀងប៉ារីធ្វើជាឧបករណ៍ចម្លងពួកវាឈ្មោះទៅកាន់អំណាចតែមួយរយៈប៉ុណ្ណោះចំណែកការអនុវត្តផ្ទុយពីស្មារតីនៃកិច្ចព្រមព្រៀងប៉ារីរហូតព្រោះសារជាតិដើមរបស់ពួកវាគឺជាជាតិតិរិឆានប្រភពនៃអំពើប្រេយផ្សៃរបស់ពួកវាមកលើប្រជាពលរដ្ឋខ្មែរគឺការកប់ចោលកិច្ចព្រមព្រៀងប៉ារីថ្ងៃទី23 ដុល្លារ 1991នេះឯងដូច្នេះខ្មែរអ្នកស្នេហាជាតិដែលស្រឡាញ់សិទ្ធិសេរីភាពយុត្តិធម៌និងលទ្ធិប្រជាធិបតេយ្យត្រូវធ្វើសកម្មភាពឲ្យបានខ្លាំងក្លាឡើងដើម្បីឲ្យប្រទេសហត្ថលេខីទាំងអស់អនុវត្តការទទួលខុសត្រូវរបស់ខ្លួនចំពោះបញ្ហាខ្មែរឲ្យបានគ្រប់ជ្រុងជ្រោយឡើងវិញទោះបីជាមានឧបសគ្គយ៉ាងណាក៏ដោយបើយើងមានជំនឿថាការអនុវត្តគ្រប់ជ្រុងជ្រោយនៃកិច្ចព្រមព្រៀងប៉ារីថ្ងៃទី23 ដុល្លារ 1991ជាដំណោះស្រាយដេញបនផ្ដាច់ការនិងដេញចោលប្រវត្តិសាស្ត្រយួនចេញពីកម្ពុជាបានហើយមិនប្រកាសថាការបោះឆ្នោតជាមធ្យោបាយតែមួយគត់ដើម្បីសម្រេចបំណងនេះទេយើងគួរតែនាំគ្នាទៅចុះឈ្មោះបោះឆ្នោតនិងធ្វើឲ្យការបោះឆ្នោតរបស់យើងយកជាការមិនបានគឺបង្កមុខភាពនៃសន្លឹកឆ្នោតរបស់យើងដោយគូសខ្វែងលើគ្រប់គណៈបកទាំងអស់មុននឹងដាក់សន្លឹកឆ្នោតចូលក្នុងប្រអប់បោះឆ្នោតបើយើងអាចធ្វើដូច្នេះបានរាប់លានអ្នកគឺយើងបញ្ជាក់ប្រាប់អន្តរជាតិថាយើងមិនទទួលស្គាល់ការបោះឆ្នោតនេះថាត្រឹមត្រូវឬយុត្តិធម៌នោះឡើយគឺធ្វើឲ្យសហគមន៍អន្តរជាតិបដិសេធលទ្ធផលនៃការបោះឆ្នោតនេះ
บรรทบมอกอันตรายจิตหนึ่งเมียนเล่กรุบกรอนประจุมขณีสมเรื่องเมียนก้าอานวดใกล้ปรุงเพียงปารีอ้อยบ้านตรมตรหลังวิ่งปีปุ่บอนเจ้าฮารอยกระไรก้าหนึ่งปุ่เจ้าประวัติศาสตร์ยวนปฏิวัติกายชุกขมิ้นจุ่มเนื้อถ้าปุ่เจ้าอย่างนี้เวียมันโรคมาเฉียวบ่ายตัวหนึ่งดำนาก้าระบบสหกุมอันตรายเยียดเลยยื่นสมสนาอ้อยปริจิตจิตขมายเงือบล่างยกติดปรุงเพียงปารีหมกทุกก้าอานวดโดยพุทธมาดองเจียดตายื่นทุกก้าอานวดมาได้ตัวคือยังตรายจุดตึกภายในหายทั่วดมนาตะมกตามบันดำลุกวิระบันดัดแก้มเลยโดยขมิ้นตรายการสับบัญชีหรือกรุบฉบับเจ้าเตี๋ยเตะจังเตะเหียนจังเสียงวิลจังประสังจังกระหอกประช่างกรุบจำนัดการบอกบอนเจ้าได้ปะปอดอลสัตย์สไรเพียบดอลสวัสดิ์เพียบดอลสกเพียบนังสกขมาลเพียบระบายยืมเงือบโชล่างประชมนังอำเภออายุแต่ทอดอย่างปวงระบอบบอนเจ้าหาร้อยอย่างปลุกไหลพรุ่งยังเธอดังท่าปวกบอนเจ้าดันในขนมจุรธาอาพิบาลอายองสับไงสดแต่เจ็บขมายแต่รูปได้พิจารณ์เจ็บโกนขมายกับเปรียบปกปนายโดยสายยุ่นด้วยสำหรับรุ่ยตุ่มและกับฮอกเตอร์เลิกขมายกระหอมหายดักโยกแต่จิ้งจมเนื้อกรงหาน้อยเลี้ยงคู่กบาลอย่างสะอาดเกียรติใส่มุ่นนังยุ่นวิวโปรแรงอ้อยสลับมกกำปุ่ยเฉวิ้งอ้อยวิทุบบาปนังสำหรับขมายสลดตรังบำบัดตุยรวมแต่งก้นยุ่นอายุปีดับปีเธอดับประปีฉน้ำได้ยุ่นวิโยกหมกจะเจ้าขนมสลดขมายตั้งปีฉน้ำมวยกวนประบุร้อยจัดสับประบุนหมกอ้อยเรียนภาษาขมายอ้อยทั่วครุ่นอ้อยเต้จิตขมายได้เวียจีบบาดใดที่ใบที่บุญสำหรับขมายอย่างคุกเข่าบ่มพดโดยยื่นบานเคยสับสักให้เพียบในวัดเมียนปู่นี่คือเกิดเคยตามยุ่นแบบกายจะสะทมทมเปียกปิ้งกระสวงสอบไงแต่งขนมจู่กองตัวก็โดยจิตจู่นกบาลก็โดยเชี่ยขนมจู่ริจาวดหัดก็โดยจิตขนมรัฐบาลคนแสนสับง่ายนี่ได้ปัญหากระไรกับกุ๊กตีปีคือการจ่ออนุสารณะในคณะกรรมการจำลองพรมแดนกัมพูชาเวียดนามมีทั้งดับพรมใบทั้งมาเผยมวยตลาในขนมกรงโฮจิมินห์ดอกโดได้ตามบรรดาแคดมวยจำนวนเมียนได้ในขนมแคดสวยเรียงจะดำได้ยกเลธารบได้ในแคดรัตนกิริแคดมันโดยกิริแคดกระเจมันบ้านพรุ่งกาปิดในขนมแคดอย่างนี้วิบ้านซ้ำประเทียนแต่เอายุ่นออกแต่หายเมียนใดบุญเมืองหิตาตรุตราเราจะเห็นยุ่นจีอาพองก้าดอกดูใดในเพื่อเอาขมายอย่างขนมอย่างกระสรบปฏิกรรมอย่างคลั่งขนาจีปีแซ่ตามบันไดเฟซบุ๊กแต่มาดองได้สู้ถึงสวากรมหงทาตาใดอย่างหนุกหมายคลุ้นใจเอาปิดไงนะตาการดอกดูใดในเมียนเพื่อการปิดรูหรือส่งยกบอลประชีพประหลาดมาจากสรกหรือเทตาการดักโรดใดขมายเตอร์หนังใดขมายหรืออย่างนาคือยวนวิมันแอลเมียนใดเทพระวิจิตเจ้าห้าร้อยมกปีตึกคางตัวงบมพอดในประเทศจันได้จันจับตุกทาจิปุกขึ้นเจ้าระบอจันตั้งปีสัตวรรษที่ดับบุญมกผู้เจ้าห้าร้อยนี้ฤทธบาทวายโยประเทศจำปาบานสำรกโจมกตบงริตบาทยกกัมพูชีกรามขนงสัตวัตติดับประมุยไอเลือริตบาทมาดอกกัมพูชีขนาดเดียดวีปุจจิเจ้าประวัติศาสตร์มันอาจประกายบานเตเจ้าหารอยนี่วีพดอลมโนกุมวิจีบวีดอกปุบอนเตริชานเมียนฮอนแซนจมัยคล้องได้คลายจีสะไทยกรมยึดเชียมประจิบรัฐมาเตียงนกโกเชียงสามสับชนำกำลังวันนี้หายได้โลกแสนสมบัติในปฏิวัติกาชูทวีกาวีตำลายด้วยขังกล่าวนี้มองพระโอนรวมเฉียมรวมเชียดหนึ่งมิดดอลอ้อจิตที่กรุบสลายโสมิตาช่วยพิจารณาหนึ่งช่วยใจใจมัดแตะหยกบาลระบอยังเข้มพองยังบานลือธาลูกเมษวานาระบานในยีสาซาแบบนโยบาย political talk หรือบรรจุธาอาผู้บอลใบใสผู้ชายบ่มราพิยมกุญแจกระเพื่อกระห้อมยวนผู้ไว้กระห้อมจัน
มีนพิบลอเตรมเตรกรันบ้ามันแต่เฮยปนแต่ยังเชื่อท่ามันเสือเตรตามเทียบปิดทอใส่จะตะกะวิเชียนุเตคือตามแบบนโยบายแต่พนองแมนเตนเตอร์อาปูบอนชกายอย่างนุกเมียมันเจ๊กไก่ครวนมันดังเข้าเตรคือเมียนการสดายกร้อยปีอำเภอดอเลียมมุกเท่าเทียบระบบปูเวียเดจิกาปิดนึ่งเตรมเตอร์เยื้องเมียนเรื่องเมียนพอตางลำใบหนียีนึ่งสักซาตามแบบวิจารซาอาบันเจ้าบานถาปูเวียเมียนจมงูชกไก่ชกุดหรือชกุดชรูนังเมียนเอริยาบดจอมกุดเลเลียระบบปู่ใบสายจอกบดเจี๊ยกายบำรักขยมกันเจี๊ยกมังบอร์เตยุนเฉลียนเปี้ยนแตงอที่มุ้ยเจียนบงปู่ยื่นคืนถ้าอาปู่ใบสายอ้อแตงนี้บานกาดขนมกรมกรัวซ้ำเหมือนซีวิไลขมิ้นก้าอบรมขมิ้นสละถ่อประพฤติแต่อำเภออักรขมิ้นนนามาเนี่ยบานตรลับหมกขนมสังกุมหล่อขมิ้นก้าอบรมไถ่ถนูคือเวียนเนียนเนื้อปุ่นเนื้อสมัยนั่งอำเภอบับอากระอกระประพฤติแต่อำเภออากระคือเกิดมกจีเอจ๋อโกนจ๋อฉนังหน้ากรบหนึ่งโคตรปีมาได้สายดอกโกนสลายหน้าเรียหนึ่งที่ปีคือจีโกนจ๋อต่อปีโดนตาระบบปุ่ยเยี่ยมกดีเอ็นเอเจดมนาปุ่ยคือเกี่ยกับมันธรรมดาระบบมนุษย์ระบบสัตว์นั่งระบบโรคจิตที่ใบบานฉลองกัดประพฤติอำเภอจิตใบสายมีเรื่องกระปรมตอนอกระกรุบประเพณีแล้วมันเหม็นเกี่ยดมราละอ้อแตงอ้อในขนมดมหน้าก้าวในชีวิตระบบปู่เวียตั้งแต่ปีกุมารเพียบมองมาแล้วที่บุญปู่เวียเพียจราตรบานกี่บันดอบันดาลเลี้ยงโคกบาลหนึ่งเอาออกก้าบานกันกาดักนมตามแบบแผนระบบประจาตามแบบเหมือนซ้ำให้สัมผัสตามแบบบบประกาศหนึ่งแบบปริสัยหนึ่งระบบมาร์กซิสม์เลนินิยมฟาสซิสต์โดยขึ้นเทศนาวิเชียนามวยละอ้อหรือบานเรียนกึศกูอมปีอำเภอละอ้อโดยจิกาตรวจปีนิดปีกรมสละท้อหนึ่งปริบัติแดนกำหนดตรมตรึในฉบับธรรมจิตนั้นฉบับรถอย่างออกที่ปรามในเลือสมรภูมิขนมอมล้งเปิดสังเครียมปุวีบานเตรเมเจ้าวายปุวีพระดำใบสำลับมโนรงกิลมวยจำนวนทุ่มเรื่องรอดไงออระยะเปิดจิตใส่สับฉน้ำคือคลายจิตตุ่มโลกประจำไงหรือจิตกากำสันตะวิ่งอาชาจิตกาเยียนกบาลที่ปรามวยปู่วิบันตตัวพระบำนักรงวนละอ้อหนึ่งเก้าสสารบรรษาละอ้อปีเจ้าไว้โดยทุ่มคางเลือกบ้าระบปู่วิปู่วิแต่งกรมกรุษาแต่งสัจเงียดมุดแพะเจ็ดสนัดมุดแพะหนึ่งแต่งสมาชิกปะบานคล้ายเจียนเนี่ยเมียนหมกหมดเมียนอมน้อยหนึ่งเนี่ยเมียนทรบสมบัติลอยซากาทัวอาชีวกรรมข้อฉบับตามประปอนอำเภอปุกระลุยนังการรมลบอำนาจนังตัวเนตีที่พรำปีผู้บอนใบสายบานในขนมอำนาจของผู้ระบารอดขนมก้าอานวัดกรุบประเพณกรุบแบบอย่างในเรื่องปรมบตวนอำเภออกกระดขนมและขณะยุ่งขนมตามใจอำเภอจัดคือกรนแต่ดำใบระสาอำนาจระบอบอนเวียระบอบเมเวียนังมาจ้าเวียผู้กบจัดเจ้าเชียนเปียนบอร์เตจิตจะไว้โต้ถมในปีเลอร์อำบังบ้านระบบปู่เวียใต้ปนอกเวคลาปู่เวียบานสำรับประชิดจนสลดตรังคือกรนแต่สำรับกาสบายรีรีนังการกำสันจัดต่อคลุนระบบปู่เวียโดยฉะนั้นบอนใบสายบอนชกายบำราบอร์เตบานต่อตัวนังชวบในจุ่มงือพลอยจัดมุนเปลปู่เวียบานยกอำนาจรอดนังสัตธิรักมุกมาเลยไอ้เหล่านี้ปุวีปุจจิมินจรัตมนุกละงวงปุลอย่างปิงตมหึงในอำนาจทรงจำถาสตาลินจึงบะมะคางมีนจรัตริเรียสบายลอยบ้านสำหรับมนุษย์จรันกอดเฮียนดอลจะสำหรับมนุษย์จิมมุดแพะจิตนัดจิสมาจึกกรมกรุษาระบกวดนังเนะกรมโตรและสมาตรองละอบอมพอดมีนโลกตรัสกีนังเนะดอลไตจรันเกียบพองมีนเสพเฮจิจรันบ้านสอเซธา
บาประมูลยกเชี่ยมเนี่ยได้กวดบันสำหรับนุ่งแต่งอ้อดักขนมบังมุ้ยบังนุ่งถมนะเฮ้ยบอกกี่บังคมไอ้กอดให้ฉลองกัดกอดเหมือนไอ้ให้พอดบานเตะกอดเธอนี่คือกรอนตาดำใบแต่ละตาอ่ำน้อยจะบอกกอดโตแต่ปนอกเรื่องสำหรับเกอไอ้รู้เงินกรมกลัวสารหนึ่งมัดแพะจิตสนิทดำใบแต่ละตาอ่ำน้อยอาจเกิดมีนจมพูนแสงขนมเปรน้ำมุ้ยด้วยเนี่ยพรุขุนแสงรอบยกกลัวสาคลุ้นมัดแพะหนึ่งเนี่ยความตรอหรือบคลุ้นเพื่อจะจำนับขมังมันดองให้โดยยกมันดัดแก้มเลยบานเลิกหลังโดยประกาศถ้าบักลวนไอ้งบตื้อขมิ้นนอนาอาจุ่มนกลวนบ้านนอเลยมาเสร็จตรงนั่งตุนเลยใบตองบานสำหรับมนุษย์อ๋อประมุ่ยเลียนเนี่ยขนมกรรมวิธีปะเดียววัดวัดปะท้อในขนมชนะมวยป้อนประมวลเลยหกสับประมุ่ยให้กอดเลยบางยีนตามก้ารวมเพศกดจัดตุกสตรีกรอนตะเยมาสินหรืออปกรผลัดที่รู้ปนนอกสดาจอัตบาทเสียหนูกัดปุ้ยจุบขวดปีจิตาดามระบกวดหายเลี้ยงชมวยปุ้ยสไรสาวจีพัดกบดมันสกอลแม่มันสกอลเออมวยน้าอ้อยปุ้ยประกาศโดยวงโกกระบายจีมกบแปะม้อนตีกืออันเชียงปปุกสัตว์สวาคราดำไรตะเกียดสลายมีวงเวงมันดังมวยนาเจื้อจิ้มไม้ระบกลุ่นมันดังปุ้ยซานาจิสตรีระบกลุ่นกอดบันดังกุนสัตว์กระเพือกระหอบยุนทเวบันดักเตียนหนึ่งสัตว์กระเพือกระหอบนุ่มอ้อยกัมพูชีครามตะกระเพือซีจิสมในสำรับเชิดซากมามันตะเชียงใบเลียนเนี่ยเตพร้อมแต่งตัวตู้ช่วยทเวสมบกช่วยพิญญาปองอ้อยเมย์กระเพือกระหอบยุนช่วยพิญญาปองอ้อยเมย์ปู่ไว้กระหอบฉันในเลือดตึกใดขมายคือปลุกแต่ดำใบไทยรสากาเปียดำนอโตวงปู่จิตาดำชั่วตาตรสอจู่ปุลโอมหรือก็เฮาบานมาอย่างเตี้ยถาตาปู่ฉุกฉวดนั่งดำใบควบชัดเนียงปรีจินจุฉิมមានពុះវែជាតំណាងនិងជាទីសម្គាល់ផលពតត្រូវបានទៅរៀនបានទទួលការបណ្ដុះបណ្ដាលនិងការអនុវត្តនយោបាយបែបកុម្មុយនីសនៅស្រុកបារាំងហើយក៏ធ្វើត្រាប់តាមចិនតាមយួនយកពុះវែក្រពើជាគ្រូប៉ុន្តែមិនយូរពេកទេគាត់ត្រូវបានតម្រេះជិះក៏ឯងដោយគាត់ត្រូវបានបរាជ័យដោយលោកគ្រូក្រពើក្រហមយួនរបស់គាត់คือกรมในเวียดนามทางจึงเลือกกองตบมกสังกัดก็ในครองชนะมวยป้อนประมร้อยจัดสับประมใบหุ่นสารเจงมกปีอองกาจุนปีกาชกัยสกุดในมวยบานกัดหมกปีผู้เจ้าเมียนดำกำนัดกัดผู้กระเปือทมทอดเลิงขนมสังกงเจ้าใบซ้ายหนึ่งกระเปือแช่แต่ประพฤติอากระเหลี่ยมมั่วเท่าเทียบเจ๊เลี้ยงใบประชุมม้อนเราถนัดกว่าภายในมะคางต่างตาปีมันต้อนกรุบอายุตับประมาณชั่นน้ำมาเลยคือมันเปิดโจลสาราเรียนสำหรับมนุษย์ระบบปุ่บบอนกระเพื่อกระหอบหมกน้องจมหนองปุ่บบอนชกายบำราขยมบำราได้คลายระบบปุ่บกระเพื่อยวนนึ่งเนื้อกระหอบจันเมียนสัตว์จุกจุกเสียนุนึ่งเมย์เปรย์ปุ่บไว้มอนิกูนจะเจาะปลปดนุ่นจีเอียงสรีเขียวสมพรกืออาชกายสกุลภายในมุ้ยเมียนสารจีดอาเกราะสหายงขนงครุฑนะสำหรับมนุษย์เชียงปุ่มเมดังนมขลาขมุ่งกุมันนิรุษีปุ่มไว้กระหอมฉันกระเพือกระหอมยวนก็เรียกหางเชื่อใช่ไหมนะมันแต่ปนหนอเวลเลอร์กาดาฟีสัดดัมโฮเซนนึ่งปีใบเนี่ยจีดในทริปแอฟริกได้ขีดบ้านนอมยกแต่ ICC รุ่ยหายโดยบ้านเรียบรอบรุ่ยมาหายนี่คือดอยซาแต่จนมือเพลงเพลงเนี่ยหายเงียนลี้จมวยโรคสัญญาจมโรคจิตจันทร์เตี้ยได้โดยจีโรคจัดคู่กบาลหลงง่วงอวิชีปุลนึงสังคมเจ้าหารอยปุลนึงอำนาจยศะรบสมบัติสมเพรียขนมรอยะเพลยูเวจำบานเต้สัตว์ไก่สกุลในมวยนี้เห็นสำหรับนายระบบวิ่งปลัวกอดคอดวิ่งเอาชกสร้างอำเภอบาปกบฏเจียดไอ้เ
ายขวานี้มีนจมือมาอย่างเตี้ยกู้โจลจัดรวมเพชรแต่ตาราจุมเรียงสตรีนั้นแนวระบำใส่ใส่ทำไมทำไมขนมสกรวยหายบ่เจ้าหรือกับบังเจ้ามันตะเจสำหรับมวยตีกรอนแต่สำหรับก้าสบายธรรมดานั้นมีนอารมณ์ริเรียบวิ่งแต่ปนสเซกาใจอมไหลดิยังบารมคลายอาจีจงงื้อหนึ่งปัญหาพลอยจัดระบบปุบอนฉายอาจีฮัดปัจจัยมุ้ยช่วยปุ๋ยอ่อยรุ้ยปีสำนักจับบับเนื้อไงได้เกี่ยงเตาหนอนปุ๋ยยกตะกัดโตเนื้อตลาดก้าไอซีซีอย่างเตี้ยอาจึงเมียนปุ๋ยกรมครูเปรตจัดอาสาจุ่มเงินหนามุ้ยได้อาจบัญเจ็บบานถ้าอาปุบอนฉายพูดอย่างนี้ในขนมกมาลวิ่งมีนเลยอาจแก่อาจรูปหนึ่งอาจโยนจราเข้ขนมขูดกมาลระบาดวิ่งหายตลาดก้าอาจหนึ่งอ้อยวิ่งรวยคล้วนรวยตุกตอนเตี้ยสรุปมันสรุปยมบาลในฐานะรู้ท้าก็มันยกตุกเวียเตี้ยโปรตบดวิ่งขวดมีนสมาระได้มันหนังนอโดยบานเคยบานลุยสลับหายเสียนุบานกบฏเจียช่วยปูไว้กระหอบฉันช่วยกระเพือกระหอบยุนลุกตึกได้อ่อยยุ้นช่วยพยองโป่งหนึ่งช่วยจันจำก้นกระเปือยุ้นช่วยสำหรับเรียกขมายอ้อยกระเปือยุ้นหูไว้ฉันซีเจียหาระหดดอลสับไงบานรถคล้วนกีตลาก้าขมายกระห่อมดอลประอังตรงโจตีเวียงมอบมันบานเตอไอทานรถตีปลุกเมียนมนุษย์มันกรุบตะคละบานเคยรูประอังเนอไอทานประจันตะวิ่งตาเยื่อกูนอมเขี่ยข้อมปรังกบฏเทียบำพรานสรกอ่อยคลั่งอ่อยเลื่อนอ่อยติ๊กอ่อยตีอ่อยบานเลือกอาสนะจังไรได้บานเถื่อนึ่งอาชกายสกุลภายในมวยได้กำปุ้งแต่เถื่อสอบทางไหนนี่ได้หรือไอ้ดำไว้อ่อยบานเตยทานประจันทานประอันทานประพรมเมียนแต่กบาลหรือเนื้อทานอีเตียนบานนังเกนุโซเมตาช่วยกิดกู้นังเตรียมคลุนสำรับวัญหานี่ในเปลขางหมกมุนเปลวิเลียนหมกดอลนี่ที่เปลวิเลียดอตรมตรสำรับนองชกายชกวดภายในมวยเตอประชมมกนังตลาก้าองกรตกรรมอันตราเกียดเฮยมีเตอร์บ้านจ่ายกรรมตลาก้าลอสแอนเจลิสบ้านบัญชีเอาติดตามด้านสวัยรบพอตั้งเซ็งจานเตียดนำไว้มันต่อตลตำหนักก้าขางมกเตียดใส่ใจวีตำลายเลือดสาระเจี๊ยบนังก้นตำลายดอกเท่าเทียบระบบปุบอนอายองปีลูกแสนสมบัติปะเนะละม้อมอ้อยบองปูนจนรงเจี๊ยบเมื่อเคยกรอยยาวเตริชานระบบปุวิหายกือละม้อมอ้ายกำนัดนโยบายรุมเลี้ยสรกระบบปุอะวิเจียจังนิบานหายหายเงือบหลังอ้อยบานรู้ร่อนทั่วสักกรรมเพียบกำจัดปุจังไรอัตบัดจังนี้อ้อยบ้านเราห้ากาลนะสักได้สกสารระบบปริจิจิตหนึ่งบ้านมกชับกาลนกเจียทำไมมาดองทิศสามกีเพียบระเวียงขมายกรุบนันเนียกาเจียกะตาสำคัญนักขนองก้ารมดอกสรกอ้อยบ้านไอกิริยพอดปีนมานานิกุมยวนหนึ่งพอดปีกระยำอับไพรระบบบอนกันเจียยวนเชียนตะการเสรัยเพียบยุติทว่าปริจิตธรรมดาปุตประกอบหนึ่งเพียบจมรานรงเรื่องลมน้อมสมัยอังกอทำไมเอ้ยเงือบหลังเงือบหลังรวมขณีดำใบดอลออกกาอ่อยกรมประชาจิตอันตรากาอาจเถอก้าอ่อยเงี้ยประสาทเพียบกลุ่มต้นบังหานรูปเพียบเจียกรมประชาเพียงเข่งหรือจีรทัพิบาลคราสรกจมหอกลีอ่อยสตรยุนวิลุกมุนกาละปริชัยปลุกกาบังกรทัพิบาลสรมาลหรือคราสรกเหล่าเงี้ยชมวันจบคงขนมกุกกระบอกปูอากุกวิอาจบรรดาอ่อยเนี่ยนุตัวตัวครัวธนาดอกชีวิตพองพยมบาทอุจลในปฏิวัติกาชุกสมจุมเรียบสัวบองพลจนรวมเชียดได้สับวัตชุปฏิวัติกาชุกแต่งขนมสลบแต่งการสลบฉน้ำปีปอนรับประมวยนี่
ขนงการรวมลึกควบตีมาภัยปรามในกิจโปร่งเปลี่ยนปารีมาภัยใบตัวลามาปอนปรำบดโดยกายสมุยสถาบันขนงปิภพโลกบ้านจุบจุมคเนียนนังบัญเชิงโยบอบเซ็งเซ็งในปีดำไลในกิจโปร่งเปลี่ยนนังปิจารณาปีกองวักฮัตในกาอนุวัตสันทิสัญญานี้องค์การอันตรายประหารสายสับขนงดับบอนเมียนประเทศมียันมาลาวเวียดนามอินโดนีเซียในปา สรีลังกาอินเดียปากีสถานมองโกเลียมาเลเซียเกาหลีทางตะวันตกและบ้านนิเจอร์กัจปรอมเปรียงนี่ผมเตรียมบ้านบอมปิงออยบ้านครบจงโจยในลายเตเชียปิเซขนมพลายในการกรุบสถิตสไลเพียบนังลัทธิประเทศไตยโลกโคลดมาตั้งตูดประเทศบารังประจำประเทศกัมพูชีนังโลกรังดาวิดเดวิดเจียดเนียเรียบจำตั้งแต่อันวัดกัจ ปรองเปลี่ยงปารีนิจับปิดามตีเมาบานยุลเคิงประหารประหารคเนื้อได้แต่มันเมียนยกบอลทาสมาชิกฮัทลิกให้เนื้อหรือเตรแต่นอมคเนียบังคอมออยปฏิกรรมปเจียโกรุกไว้ไว้ดามเมียนใจเนื้อขนมกันปรองเปลี่ยงนี่ที่มันจับตีองค์การอันตรายเจียเนื้อโดยเจียอัมนิสตีอันเตอร์เนชั่นแนลฟรีดอมเฮาส์หรือก็ลูกเซโรนาสมิธเพรสิตในองค์การ สหประชาชาติเลยสถิตมนุษย์ขนงกรอบคันในกิจโปร่งเปลี่ยงนี้บ้านเมียนโยบอลทากัมพูชีปุ่มบานกรุบออยบ้านตรมเตยในขนงจมพุกรุบสถิตมนุษย์นิไลลูกชายเมื่อเคยปัญหาเจริญในขนงดำนาระบอลลูกชายจำนวนดับไงในกัมพูชีทำไมนี่อัมเนสตีอังเตอร์เนชั่นแนลความเตลทาบ้านเมียนการประชุมลางวิ่งในกิจโปร่งเปลี่ยงปารีเกมโยธาหนึ่งอาจเทอร์ออยกิจโปร่งเปลี่ยง มีนลำนาละอ้อตะมุกขนงกากรุบสถิตมนุษย์นั่งสไลเพียบในกัมพูชีฟรีดอมเฮาส์ก็เตรียมเตียเอาเมียนการจุบประจุมกับโปร่งเปลี่ยงนี้มาลองเตียได้ก็ปัญไตเฮานำห้องพระสกุลแดกบ้านจุบจุมเคลียร์ในขนงทิสไลกาเพราะมันไตรกระทรวงการปลอดเตะขมายบ้านโยธาไว้ไว้ดามเมียนในขนงกับโปร่งเปลี่ยงนี้คือเก็บบ้านบรรจุแต่ขนงรัฐธรรมนูญอ้อแต่เฮาอันตรายเชียดผมอาจบอมพ่ออเมริกาประจุมกับโปร่งเปลี่ยงนี้หลังวิ่งบ้านเต้ผมนุสเต ผมนุสเต้คือจักรารมลบเลืออาทัพปไตยเพียบในกัมพูชีสำคัญตากิกติมันเนสการในประเทศเจ็ดขมายได้เมื่อเคยเพียบควักคาดหนึ่งเพียบ ไอ้ขนมเชียงในรัฐทาปีบาขมายสับไงแต่คอมเบเรียงมันเอาไอ้กัจโปร่งเปลี่ยงปารีนี่เมียนลำลาสวนบานเชียปิเซคือปัวเนี่ยดักนอมขมายฮอนแซนเฮานำห้องสวากับห้องลงวิสโลได้บัมพลิกเจ้าจุ่มลวกขมายยวนให้ทำไมนี้สวากับห้องบังฮางทาประเทศกัมพูชีนั่นประเทศยวนบานโยลพร้อมเลยโกลกาดอกโดได้เราเวียงประเทศต่างปีนี่เฮา นี่จะอำเภอขบเชียดขบประชิดเชียดขมายปลัวครองกันปรมเปลียงปารีมาภัยใบตะลามวยปอนปรำบุญโดยกายสมบูรณ์นี่เกมเมียนใจฉบับหน้าทับโปรตีกับประเทศไทยแต่ลบเจ้าสถิสัญญาจ้าจ้ามวยปอนปรำบุญโดยจัดสปรำบุญมวยปอนปรำบุญโดยแปดสปีมวยปอนปรำบุญโดยแปดสใบมวยปอนปรำบุญโดยแปดสปรัมดามใบแต่สากาเปียโปรณะเพียบตะใดขมายตายคนสายปะประชิดจนใบเจียตะใสเฉียวมวยยวนหามน้อยเพื่อสันทิสัญญา มันแทนปีปอนปรำพุทธศพปลอบเพียบเอาสันทิสัญญาจ้าจ้าแต่งนี้เหรอโหดบานกัดปรมประตูใดปรมประตูตึกประกอลก็เนียนเนียเป็นกอตรอจะดันแต่เอายุนนี่ให้เชียอำเภอขบเชียมันกรบชันแตะประจิจิตหมายพ้องหนึ่งมันกรบเอาไว้ไว้ดำเนินใจในขนมกัจโปร่งเปลี่ยนปารีมาภัยใบตะลามวยปอนปรำบุญร้อยไก่สมวยพองสับไงนี่เพียบไอ้ขนมเชียงก่อมปุ้งบังโตปลัวคนแทนประการมันเอา ซ้อมรังสีโจสลบประเจี๊ยบขมายสายจำอ้อกรุบตื้อตีโดยเจียในขนมแค่อายเก็บเคยเปียจำอ้อบางฮันปีสำไดชลายชลองระบบคนแสนดังซ้อมรังสีโดยอาใหญ่ชลองชลายยังโดยชนะคนแสนในเยธาแต่เห็นโจสลบอันจับดักกุกซ้อมรังสีชลายมาเว้นทับบาดจับอันดักกุกอันเมืองใช้โจสลบ
ซ้ำรังสีโตบท่าอันหนึ่งโจสลบวิ่งอันเหมือนคล้ายโจกุกดีแต่หนแสนบาเจียชลอยมาวิ่งท่าอันมันเอาโจสลบเธอไออันละรวมใส่กระดิ่งสวากำหงและปลอกกะกูลกาเวียดนามกัมพูชาพร้อมเปลี่ยนเสียดอกโดดใดในลำบานมวยจำนวนตามบรรดาขายจวบพรมแดนแต่สวากำหงเธอนี่ต้องเนียมแดดหน้าไม่ได้ก็มันซัวมาเตะโยบอลประเทศเชียงใหม่พ้องไม่ได้ก็ เวียนบรรจับดามลบสันทิสัญญาเมื่อปอนปรำบุญรอยจัดสัตว์ปรำบุญเมื่อปอนปรำบุญรอยแปดสิบปีเมื่อปอนปรำบุญรอยแปดสิบใบเมื่อปอนปรำบุญรอยแปดสิบพรำมาได้เกลียวเวียพระสุพลเพียบเอาสันทิสัญญาดังนี้ตามการละมัดยกสันทิสัญญาบำเพ็ญบรรทัดปีปอนพรำกาโดดดอได้เนียนเนียในตามคาดเนียนเนียจบพรมประตูคือจะอำเภอกบเชียดดอยลวดและพรวดได้จากนี้ผมมันจะได้รับบ่อพวกกรมอาบกบ เชิดโดยฮอนแซนฮาวปรำฮองสวากับฮองลองวิสโลนุไรสัตว์เว็บกาชุกส้มอ่ำเปียงเนื้ออ้อยประเจี๊ยดขมายเงือบปะเบาประช่างฮอนแซนปีกาแต่ฮอนแซนอาหนุวัดกัดปรมเปลียงเฉมวยยุนพดอลตัดได้เอายุนฮานอยมันบานกูรบฉันแต่ในประเจี๊ยดขมายหายอย่างนี้ให้บานเจฮอนแซนประพฤติอ่ำเปอบังกราบเฟิร์ชบับเนียนเนี้ยดับใบกูรบบำราประยาวยุนฮานอยโดยเชีย ตกกาบริหาเกทาเจโตปรมตวนเพราะอุติหอสำหรับที่ลีเยธาเฮานำห้องเชนเนะเทวกาขนมกุกขมายกรอหอบบังตระบายสุกรลุมเชมวยเนะเทวกาลตินุคลาธาเฮานำห้องเชเมกุกบังตระบายเจ็ดพองตุลากาไอเกเรียในประเทศบารักมากันอัยสำหรับสิชเนะมันลองรู้มือให้มหากษัตริย์ไซฮะมณิกบาลเลือกเล่นตัวสำหรับสิกาปิชนำปีปอนดับใบได้ คนแสนเลือกเยาสารกรรมนี่มองอนุวัตสอยปีสกเรสัมราชไซฮามานีเตวิงนิฮายเจรบอบปลัดกาแต่นี้คือเจอเรื่องนโยบายได้ปะประเจจนกับปงจับสักกรรมจนได้ตรีสักกรรมจนองค์การสังคมสิวิลบังกราบและประชังและนโยบายให้เทียนปลากำลังตัวกลุ่มเรียมกับหายประเจจิตขมายใช้กระบาดชัดชั้นนำปีปอนด์ละประมวยได้จะโคตรตีมาไพ่ปรามในการ ปรมเปรียงมาไพ่ใบตัวลางมาปอนปรำบุญรายการสมวยนี่ในประเทศบารังในอันตรเจียดคณะปะนโยบายนั่งประเจียดเจียดบานกู้บัญเชียปีมหาจิตายวนฮานอยกัดยกกอกมายกได้ขมายให้กู้ปรมประตัวปรมด้านขมายยวนซาเจตทำไมโดยเฉพาะประเจียดขมายโยธาเนี่ยดักน้อมระวังล้วนปมบานกัดกู้ปีโปรณะเพียบตักใดในกัมพูชาเฉมวยเวียดนามเต้คือเจียกล่องวักฮาปรม โลกบัดเจียดอย่างทุนเท่าได้สวากำหงปรมเปลี่ยนเฉมวยยวนเพราะเมตพุ่มกัมปเชียปมแมนเจ็ดรอบสมบัติต่อครัวระบอฮอนแซนสวากำหงเฮาปรำหงลองวิสโลนุไลให้ดาวไว้กอบปวกเวียนในแต่บรรตอปราแผ่นตีมวยเลือเพียหาสปอนมันยกแผ่นตีมวยเลือเพียมารอยปอนแต่เมียนใจหนุกนองรัฐธรรมนุนหมกปลาไม่ก็มันเลือกปัญหานี้แต่ไออังกาสหประเทศเชียดเอาไอกรมประสา หนึ่งเอาตุลาการยุติท้อออนประเทศช่วยดอสไรประเทศกัมพูชาเมียนประเทศชนตะคือประหารดับรำเรียนเนี่ยอารีไอประเทศยวนเมียนประเทศชนเชียงไกสับเรียนเนี่ยแต่ตอนนี้คือเจ็กจุ่มงื้อมหาริกรูฮอนไซน์บังโตกลางการนำนายนั่งบำราอาณาในกรมยวนในกัมพูชาฮอนไซน์เบียบานเฟิร์ชบับนำใบบังกราบขมายมันอ้อยต่อว่าโดยเจยกบัตรไลตีใบเวสกรรมชนชนะเชียด ทำไมในยุบชนประหารสายสับแนะนองคนเดียวไปปีนัดสถานกาในพรมแดนยวนขนมลำบอนปะนามยุบชนเคยสถานระเพียบงนเขาได้ในตีนุเมียนวัดตะเมียนยวนสังแต่กายสับเพริมกหายบักมามันนอมคนเดียพเนี่ยระลึกเตะลำบอนบัดใจเตี้ยตามปรมประตูแดนขมายวนหนึ่งเตยยวนเทือเอาโดยเจดลำบอนปะนามสับไงนี้ได้โดยฉะนั้นโยงตามกัจพรมเปลี่ยนปารี ถ้าเอาไว้จะอาจติเพียบเพลียมเพลียมลำใบประเจี๊ยดขมายนอมคณีอานุวัตเตอร์อนาคตลำใบอ้อยบานสำหรับมือร้อยเพริ่ยรุกนองระยะเปรียบประมาณนัดหมกให้ได้ยุนบานรุมลบบำเพียบำเพียนยกตึกใดขมายสลบฉบับตามเยอะ กองตัวอายองยุนหนแสนให้ประชิดเจ็ดขมาบรรจงเบาปะนโยบายหนึ่งแนนโยบายประมาณนัดบอกให้ปะ
ประชาชนจันทร์ฉนดของสามมวยความประบุนรอยกายสบใบแต่ลำปลาอาจบรรทออกการอำนาจเฉมวยรันรัตน์ดัชนาชนาบรรทออกพวกเวียบรรลองการบอชนาชนาบรรทออกประบุนรอยกายสับประบายปีปอนใบปีปอนประบายปีปอนดับใบตามระยะโกโจบอในเอ็มสุสใดหนึ่งเต็มนิท้าให้เวียบานกายปลายระบบครบกรองดิจิณาจักรกัมพูชีลอยสับเพียปีปีเพียใบแต่หาสับบกมวยได้จากการสำรวจหลอดทุ่มเทงดับใบเอาเวียบานครบกรองประเทศกัมพูชีบำราณาในกรมบานดอยสรวลเชื่อร่วมประชาชนขมายสำไรกิจพรมเพรียงนี้บานประหารหาสับเพียรอยแต่ปนน
ปรัวกาบอชนาวปรามานัดมกนี้คือจะกาปุงเริงระบบยุนนกปนิจกรรมปุงเริงอนานิกรมยุนปรัวคือโกโจบอยุนช่วยบันล้อมปรัวนิกรมจนยุนรบเลียนเนี่ยเมียนสถิบอชนาวปรัวปะสำหรับสีกายมสขาเนี่ยก็ได้จังก็ได้ก่อนในแต่จังโดยฉน้ำปีปอนดับใบดอกได้ รัวเตหินปลีนกอบาลกองเรียอาวุธฮัดกองอังกฤษในกล่าวอำนาจฮอนไซน์รัฐบาลสนาฮาจิตนี้อาจจะมาปีที่มวยเปะฮิกาในประเทศจักรไม้ลำใบระสาตกอำนาจขนงไลในประเทศจีดโปลคือเทวมุกกับเพียวุปนิยกรรมในการบัชนาวลอยมันแต่บัชนาวหรือแต่บัชนาวแต่ให้สัญลักษณ์ชนาวเจ็บบุญกูกระเวมกระวาม หรือกูอ่อนปะแต่งอ้อมนนึงตมเละสันลักษณ์ชนาวมวยสันลักษณ์นี้แต่ขนงขับชนาวที่ปีเพื่อมหาปฏิกรรมสุนทรมีดังหนแสนปะประจิตจนนังดังยานาในกรมยวนดาวประกาศจุนดำนังพระอันตรเจตปีมหาปฏิกรรมสุนทรมีนิชมุนรวยเตอประจิตจิตนอมเคลียบังการพรมประสาจิตอันตรกาลได้เมียนสถิตแต่งตั้งรัฐบาลสนาจิต รัฐบาลสนาจิตคือเจ้ากรมประชาชวนขบวนเนียนเนียได้เมียนในขนงรัชนาสัมปวนในปฏิวัติการชุกได้อาชวกาเมียนมกเนียเจตีสไกการัฐมนตรีสำคัญสำคัญกล่าวสถาบันกรมปูคือกรมประชาจิตอันตรกาลดังนั้นขนงป้าในบัดได้เมียนปัญหาจำรงจำระแบบนี้ปฏิวัติการชุกเมื่อเคยท้าปะนโยบายทมทมแต่งปีปมอาชเพื่อไอ้กรมเปลี่ยนสมรจบาลครุบ จรวยมวยร้อยเพียร้อยเตะพรัวปะดังปีเกชลัวจะใจเขียนดำใบกาเปียประยชน์เรียงเรียงครวนในเลือกน้องประจิตจิตขมายบำพลายเมตพุมขมายและตามกาปัดคือประจิตจิตขมายได้เมียนสถิสำราญจุกเวสนาในเมตพุมกัมพูชีตรงเวอร์ขบในเนี่ยนโยบายคือเธอเอายวนฮานอยอาจเด่นยกตึกใบกัมพูชีโดได้เวรเล็บยกประเทศเลี้ยงสับไงบางสำราญโดยชนบได้คือตาม ระยะฮอนแซนปะประเจจุนตามระยะดิเจนยมติปีตามระยะปะสังครัวเจ้าสีเปกอนเตลสถาบันดิเจนยมติปีอายองยุนสำหรับปะในวัดกาชูคือประเจจิตขมายแต่ขนงสลบแต่งไกลสลบได้เจมจ่าอำนาจเลิมเมตพุ่มกัมปเจียปมแมนฮอนแซนปะประเจจุนยุนเต้ปมแมนสามหลังสีการสขาปะสังครัวเจ้าขนงระบบดิเจนยมติปีนิเต้เกตังอ้อคเนกรอนแต่เจเนตตัวอำนาจบันดาหาซ้ำ ตามยนตกาประเจตปไตยบอลล้อมคลายคลายดับใบก่อสร้างบำราเจตจุ่มนัวประเจตเจตขมายหายโปเกครบกรองประเทศมันกรบชันเตะในประเจตเจตขมายพองในประเทศบารังกาปิดควบตีมาภัยปรำในเกตปรำเพียงปารีมาภัยใบตุลามาปวนปรำบนรายการสมมติประเจตเจตขมายขนงโอรบแต่งมูลประหารมวยปวนเนี่ยบางบ่บังเจ้าอัตตะตัวตะเพียบบำราปะริจรณาสมาคมเรียงเรียงล้วนดำใบโจรวมขนงพิธีรมเล็กควบตี
ในกิจกรรมเพียงปารีมาภัยใบตุลาเมื่อปอนตรำบนรายการสมมติตามสมัติเพียบหนึ่งการและบังเรียงเรียงกลวนนิฮายเชียอุตเตียฮอลออสำหรับประชิดเจ็ดขมายครองปิภพโลกปฏิวัติกาชุกสมสวากุมชันเตะรวบรวมจิตในประชิดเจ็ดขมายในครองเอรบนิจจุกใจมวยดับบงดอทพมแม่อเมียน้อมอักยำกัดแต่ดาวเปียสลาวในไปกระจนประเทศเนเธอร์แลนด์ในสหรัฐอเมริก របស់លោកស្រីហ៊ីឡារីឃ្លីនតុនស្ត្រង់ហ្គើធូហ្គេធើបើយើងរួបរួមគ្នាទាំងអស់គ្នាយើងនឹងខ្លាំងលោកដូណាល់ត្រាំនិយាយថា Make America Great Again មានន័យថាយើងត្រូវនាំគ្នាធ្វើឲ្យសហរដ្ឋអាមេរិកមានអនុភាពខ្លាំងម្ដងទៀតព្រោះគឺយើងជាខ្មែរត្រូវធ្វើឲ្យកម្ពុជាក្លាយជាមហាប្រទេសម្ដងទៀតដូច្នេះខ្មែរអាចយកពាក្យស្លោកទាំងពីរនេះមកធ្វើជាពាក្យស្លោកនៃប្រជាជាតិខ្មែរ ไว้เชื่อมในประจิตเจ็ดขมายคือดำไปพดอลเนตยานุโกลเพียบหรือเพียบสลบฉบับตามกาบอชนาวหรือกรมประชาคมสังกัดตามกาบอชนาวหรือสำนางเรียกรุกรองดอกโกโจบอไอกระเรียกเมียนสมัติเพียบสับสไงโกโจบอบุญบกบุญบกมวยนี้ผมเมียนไอกระเรียกจะเพียบเตะให้จะโกโจบอเทปะบำราปะขบัดเจ็ดหนึ่งซุ่มกระลุงขบัดเจ็ดรั่วโกโจบอในแต่เมียนวัตเมียนเตปนิทา จะอากาศลิขาธิการดอได้หรือไออากาศลิขาธิการเราคงนี้จะระยะเตรียมตุลาการหอนสันจับดับปนตะเนียเกเปรย์ซอพรัวเรื่องนโยบายใส่งี้ระบบการสุขาก็จะบอนนี้เมียนซิกบนหก สมาชิกปะประชิดจนยุ่นเจ้าประเทียนโดยใช้ประชิดเจ้าขมายผมอาจเชื่อเลือกอภิเษกตะเพียบในโกโจบอลนิสเต้ปลัวคนแสนประเมียนทาบามันเจ้าโกโจบอทำไมเวียนังประกาศอ้อยปลาโกโจบอจ่ะนี่หายได้ประชิดเจ้าขมายมือเคยตะปะส่งกลัวเจ้าจันกอลอุบายหรือก็บันต่อสิเป้ปกรลุยตามกาศกปันระบบปะประชิดจนยุ่นปะส่งกลัวเจ้าเกมันได้เทียนชลายปะเดซัดกา อ้างนิตย์สถิติระบบขมาขนงสรบตามทอมมนุษย์องการสหประชาชาติสรบตามสกเรตรายการสกรในสถิติมนุษย์นั่งสรบตามกิจกรรมเปลี่ยนปารีภัยใบตัวละเมื่อปวนประมวลโดยกายสมุยคือกิจไอ้นอมเคลียบังการเจียสมาคมดำใบช่วยบำราสำราชีวเพียบประชาชาติขมายทำไมในหอนแสนปะประชาชนบันตะแต่งฉบับกรมรัฐสถิติสไรเพียบนั่งดำนาการในสมาคมดังนี้นั่งองการสังคม สิวิลกายรัฐาภิบาลเนี่ยเนี่ยประชิดเจ็ดขมายอาจบังการคณะปัญโยบายดำใบโจประโลกนองนโยบายบำราชีตรอบตามรัฐธรรมนูญชนะเมื่อความประมวลกายสบายทนแสนบายจิตเชียดเชียดติงเมกณะปะ อ้อยเธอจะปะอายอในปะประชาชนตะวิ่งไว้คือจะโกนได้ดำใบครอบครับอำนาจในประเทศกัมพูชาบัมราอาณาในกรมยุนฮานอยที่ไอปะประชาชนดำเนินการรุงกู้รุงเกินในอำนาจระบอบครุ่นก็เย้ากองกำลังตัวเนียนเนี้ยมาบังกราบสังคมสิวิลสังคมนโยบายบังกราบประชาชาติหรือก็ทวชดับดำใบตอนเจตโตดักกุกเนสนาฮาเจตเนียนเนี้ยเชื่อสกรรมชนเจตทองสถิติไหม ไกลสลบแก้บังการจะอังการไกลรับทับิบาลตามฉบับในประเทศได้เกี่ยวกับปุงรุนเลยหายก็อาจช่วยประชิดบ้านปีขังไกลกิจการรวบรวมเคลียบันดอกสามกีจะมวยขมายครองสลบในไกลสลบตามกาพญาทวิกาช่วยบองพระองค์ครองสลบตามการเพื่อดำเนินจะเตะสโจจะจุบจุมครัวซาเชี่ยวกะใจเวียลอยกะในตีนุและเพื่อเอาเศรษฐกิจเมียนดำเนินจะหมกหรือก็ช่วยอภิวัต เศรษฐกิจกรุ๊ปนายขนมสลบแต่หอนแซนปะประชิดจนอายองกัจจายวนปุ่มบานพดอมัดโชบายหรือวิทยานาการเอาเกี่ยมสัตย์ที่บอชนาวเชื่อมวยขมายขนมสลบเต้นี่เจียกาปมจดตัวสกอสัตย์สไรพิบระบอบพวกเกแต่หอนแซนปะประชิดจนบายเจียเถื่อกาบอกประเอาขมายไกลสลบ ช่วยปะประชาชนคนสายตะวิ่งแต่งในเอรอบแต่งในสหรัฐอเมริกออสเตรเลียนิวซีแลนด์กาลาดาละมุกเนตีในปะนโยบายเนี่ยที่มวยปะประชาชนยุนคนสายคือนำใบบำราญโนปนิยกรรมเช็ดสายศาสนาบอกเฮยเดี๋ยวคอมคลับคลับอำนาจนำใบบังคับมหาชนยุบชนชนะเชียดได้งอมคเนบบาเบาเต็มเตียกาเปียโปนะเพียบตะใดกอสตรอนังได้ตามปรุงประตูรูหน
ปุ่งเริงอำนาจประกาศระบบรัฐาภิบาลเวียตามระยะประสิทธิ์เพียรรับสิทธิ์ปุ่งเริงอะนิโตรับตามระยะตุลาการอายองตามกองตัวกำลังบริสโกบาลกองเรืออาวุธหัดกองอังกฤษ ได้ใบกาเปียโปรณะเพียบตะใดประจิตจักรไม้เชี่ยปมรุ่ยปีกาบังก้อส่งเครียมประช่างยวนหันโนเชียนเปี้ยนนั่งประช่างหอนแซนปะประจิตจนอายองยวนปลัวหอนแซนในแต่บรรโตอันวัดยศจักรพรรดิกาได้เจียกรมไอ้ปะกรมมณีอันตรายเชียตามระยะปะประจิตจนกรมมณีอายองยวนได้ดักน้อมได้มาเชมปะได้หนุกนองนุ่มเมียนบังกอบได้เมตตัวยวนสัตว์เมตตัวบาร ยวนโคลนขมายมนตรีทมทมครองจูรัฐบาลครองตลากาครองสเพียตำนางเรียพระสเพียครองกองตัดละเพียจานเจ็บปวดยวนสดซาดแต่เมียนชั่วขมายใบบุญมัดปีรั่วปีรั่วบันไดแต่เมียนวัดแต่เมียนปะประเจจชนหงสานอายองยวนในการประเจี๊ยประเจจชนขมายผมอายรั่วบานขนมซอนตะเพียบซอนตะซอกจะได้คาดปลัวรัฐบาลอายองยวนสับทั้งไงคือบอมร้ามหาจิตาเวียดนามโดยฉะนั้น กัมพูชาหนึ่งเวียดนามผมอายรู้เชื่อประเทศเจ็ดคางละอ้อบางเต้โดยฉะนั้นกัมพูชาหนึ่งประเทศเจ็ดขมายไตรแต่เงือบต่อสู้เจียซูนามีดังยวนฮานอยเชียนเปลี่ยนดังหอนแสนปะประเทศจนอายองกบเชียเติบกัมพูชาหนึ่งประเทศเจ็ดขมายอายสำหรับกิจปรองเปลี่ยนปารีบังไฮอ้อยบานฮาสเปรย์บันทามเตี้ยคือเตรียมเตี้ยไอเกรกโปรณะเพียบตะใดปีญวนฮานอยอ้อยบานเจ็ดไอขาดเป็นหัวไฮเติบกัมพูชาอายเรียบจำ การบอชนาวเสรียุติทอเราเวียงปะนโยบายเราเวียงขมายสนาหาเจ็ดเนี่ยอัดเรื่องหมกตัวคนแสนปะประเจี๊ยนคือเจี๊ยสตรายในประเจี๊ยนขมายหนึ่งอันตรายเจ็ดของเป็ดปัจจุบันนำใบเบียร์อาชบัตเจ็ดบำรายุนหันน้อยออกบานเริงม้วนเบียร์ใบเจ็ดชายท้าไว้ไว้นกนงกับปรมเพียงปารีมาไปใบตุลามาปอนปรมบุญรอยไก่สมวยคือปวกเบียร์บานบรรโจตกนรกทัตตอมน้อยหายก็ปัตตาเวียนเหมือนได้ก่อรบสมาร์ทได้ ในรัฐธรรมนูญขมายฉน้ำหมดปอนประมวลรายการสบายนิเต้แต่ไว้ไว้คือนำใบบำราคบคัดเจมวยมหาอำนาจจันไปกลางได้ล้อมเครือบรรโตบำพลายแท้แต่กันขมายบำพลายสถิตไรเพียบดังหลักที่ประเจี๊ยตปไตในประเจี๊ยตขมายตามกาปกอรรวยบำพลายเจ็ดครบกลุ่มดับธนะตัวสายสับฉน้ำบอกห้อยหนแสนหนึ่งยุนหรือบ้านบอกบังโกลปลอมแดนนำใบบำราญยุนจุ่มเนี้ยเลยชันเตะประจีเจ็ดขมายเวียบ้านเต้น ยิงในรับสเพียเชียงประเมาแต่มันอ้อยดำนางเรียนาโมยสู้เวียเตไอ้เล่ยประกาศหาเมียบ้านบอกมังโกลจะมวยยุนบ้านปาสบายเพรอยบอกหาย บาประเจี๊ยบขมายผมเฮียงเงือบหรือบอมราเจียซูนามียกชนะสอบตามกิจปรมเพียงปารีนิเตเวียดนามหนึ่งกัดยกปรมประตูขมายบานเจสตาโปไฮประเทศกัมพูชาผมมันจะกรรมสัตว์บอฮอนซานฮาวปรามฮองสวากรรมฮองศกตุลงวิสโลหรือกอบอลลวงชวดหนึ่งกรมจมกุดลวงสุไลในเย่ปีสำหรับสิการขาปะสงกรุเจ้าเป็นคือเจ็บปะขวะตัวสนะวิสัยในโยบาย รอเชียดเมียนโกลได้ตรำดันดำอำนาจเจมวยปะประจิตจนหุ่นซ้ายทรงระบอบริเชียนิยมตีปีเก็บผมได้เห็นประโมลตักชัดบังรูปบังรูมขมายออกดัญญาณาในกลุ่มยุนเตรียมเตียไอกระเรียกกาเปียโปรณะเพียบตักใดการประเจี๊ยเจมันเต้ ดึงกูลเขมรกนักปะเตเปโลกประกาศสมอาประเจี๊ยนดารังเนบดิงอัลลมังอนานิคมชลินเปียนเปชนะฮัตเตปโลกยลพร้อมบังการกนักปะมวยรีไอโลกมิตรังขอบ้านบังการกนักปะมวยได้ละโดยระบบประเจี๊ยนในยมขมายบำราอนานิคมยุนดูชนะปะสงครัวเจ้าได้ความตรอดเจี๊ยนในยมตีปีคือบ้านตรัมแต่ช่วยปงเริงยุนนกปนิยกรรมดาวใจตนาดาวสอบฉบับ ตามระยะการโจรมบัชนาวกรุบสมัยเก่าคือโดยการจังกอลเบตนโยบายฮอนเซนปะประเจี๊ยนเจจานเลือกจานเครียมบอกให้รีไอประเจี๊ยนขมายก่อจังนโยบายยวนเจมวยปะดังอ้อจังไปดังเต้าพองได้เติบแต่ฉนั้นปีปอนดับประมวยนิเต้ได้ปะสงกรเจ้าเฮียนเทวการุมเล็กกัดพรมเปลียงปารีควบตีมาภัยปรามตายมันเฮียนจุ่มเนี่ยน้อมคเนเทวในตีเลียนประเจี๊ยนตะปไตเต้ได้เจนเนมัตตรุปในการรวบรวม
มในประชิดจะขมายแต่มูลคือเห็นเพื่อตรัมแต่ในขนมปาริเวนตีสนาการปะระบอกครวนน้อมอ้อยเมียนกาปรบควบที่มาภัยปรามนี่คล้ายจะกากรบเพื่อล้างดอยปะผมแมนจะกากรบได้เพื่อล้างดอยประชิดจะแต่มูลเต้ปัดวัดกาชุกเมียนจมเนื้อเลือสมัตตเพียบในปะนโยบายต่างอ้อลำใบบังรุบระงมเชียดรมดอกประชิดจะรมดอกการประชิดนูไลพวกปะประชิดจนแกนองคเนตเวกาจมนมในปีกัดปลอมเปลี่ยนบารีนี่ในขนมกระซูกาบอลเตะระบกเกย์ให้เกินเยียธากัดปลอมเปลี่ยนนี่สลับบัตรให้อันตรายเจ็ดเมนสัตย์มักซาหรือลางเวนเต้ปมโนเต้คืออันตรายเจ็ดรวมลบหรืออัตปฏายเพียบในกัมพูชีตาปะประเชียชนเมียนได้กรบชันแต่ประเชียเจ็ดขมายดิเต้ปีมนเมาโยนเวียนมันได้เห็นต่อว่าเตรียมเตยกตะได้ขมายยกกอดตรอขมายโดยเป็นได้โยนตรวจตราพันสารปะประเชียชนจับตั้งปีไงปรมเปิลแม่ครามไม่ความปรมบุญโดยชัดสับปรมบุญเมาหนุ่มไล่ใต้ปะในวัดกาชุกมันจำเนื้อทาคือประเชียเจ็ดขมายได้เมียนสมัติเพียบรมดอกมิตรภูมิกรรมประเชียหนึ่งรมดอกประเชียเจ็ดขมายแต่งมูลบานหมกเวงรั้วซำรังสีบรรทอสมกระล้มและปดเบาปราประเชียเจ็ดขมายมันเห็นประช้างอ่อนตระจีดอุติหอสมกระล้มจมวยหนแสนปะประเชียจนโจสเพียชนามปีปอนดับบ้วนดาวฉลายปราประเชียเจ็ดขมายทางเกกเมนจมเรือให้สมโลกโจบอตายเชื่อเรือโยโกโจบอทวีปะบุญบกบุญบกมวยปมแบนจะโกโจบอบำราประจิตจิตขมาอนุไลให้โยพร้อมตกเต็บนิท้าเอาเทวจีอาการิคาติกาโกโจบอดอดายเนเปดาหนแสนปะประจิตชนจับโลกนิจริยาอาการิคาติการ้องไอกระเดียกระดักกบปริศรมันต่อสมกลมจะมวยอันตรจิตให้มันต่อโฆษณาโอเตียนเอาขมาโจบอชนาวแต่งบัดเนยนำไปปลอบพิบสลบฉบับอ้อยสันปะประชิดจนมาดองเตียมันก็รบชันแต่ประชิดเจ็ดขมายเต้บรรโตปรามัดโชบายประเจ็บผิดทอดเบาปรามัดเตจีดส่งกระลมบำราริเชียนยมตีปีได้เจอระบอบติงมงคว้ามาเนสิกาบำรายุนฮานอยประช่างเมตพุ่งขมายนั่งประชิดเจ็ดขมายประชิดเจ็ดขมายผมอาจลมดอกเมตพุ่งเราตายตามคณะปะประชิดจนกบฏเชียดนั่งคณะปะส่งกระลมกบฏเชียดนองกรอบคันระบอบริเชียนยมตีปีอายองยุนสีแปดแบบนี้ไล่กาซุ่มกระลุมบดเชียดเนินกาปุ่นเยียเปรุ่มดอกเชียดกึ่งเชียออกกระตกรรมขบบดเชียดประช่างเมตุภูมิกัมปเชียได้กำปองไตรบันอนวัตได้หนสารปะประเชจนพนองระบบกรบกรองเรียกเชียนยมตีปีซุ่มกระลุมได้ปะสังกรเจ้าตามกาบังกราเปรย์ไซในปะประเชจนหนสารตามกาอนวัตฉบับประช่างประเชจิตไอประช่างสถิสไรเพียบได้รับอำนาจปัจจบันกรมสหกรมบังกอบปุ่มบานเธอยุติเนกาทงไอจันปอขมายเลือกตีมาภัยปรามเตตแต่เกในแต่เสลี่ยแปะขมายน้อมคะแนนต่อวานและมกตลากาพนมปิงเตรียมเตียรกยุติท้อปิกาบังประหารเลือกปุ่กเกกาปิใบชนามนหายมันต่อสมดอกเลงเนจจบคนตเนกีเนียเนียเมียนลูกนิจาริยาเนสไรเตวันนี้นั่งเนนโยบายสกรรมชนเนียเราเตียดหายก็เตรียมเตียรกยุติท้อไอลูกกำไรพองได้ปฏิบัติการชุกสมสนาเอายุติเนกาทงอาจารย์ปวกขมายบัญโจลกาเตรียมเตียเอาย้อนกรบโปรณะเพียบตะใดกัมพูชีเอาเมียนกาบัญชบกาโดดดอกใดตามพรมประตูแดนขมายย้อนให้ประกาศก้มต่อตัวสกุลไว้ไว้ได้หงแสนปะประเจจุนเจ้าฮัททะเลคาโยลพร้อมเจมวยย้อนฮานอยเมียนกาประกอบกอตรอลเอาจะวายย้อนเจดามกัมพูชีเตรลุกสถิสัญญาเมื่อความประมวลจัดสับประมวลเมื่อความประมวลแปดสับปีเมื่อความประมวลแปดสับใบเมื่อความประมวลแปดสับพรำนั่งปีปอนพรำเฉียมมนสันหายเลิกปัญหาพรมแดนขมายยวนแต่ดังองกาสหประชาชาติเติบกับพร้อมเพรียงมาไปไปตุลาเมื่อความประมวลกายสมบูรณ์นี้อาจอันวัดบ้านเป็นลิงเมื่อร้อยเพื่อร้อยอย่างนี้เวียนตัวแต่เมียนเพียคลาหันเงือบบาบาในประชาชาติขมายจังมูลซาตะเจ็ดในระบบกรมกลางปัจจุบันคือเจียระบบชาวราษฎรปฏายปกรลุยรวบเวียชบามยกตะใดปีประเจจิตขมายลุยสมบัติเชียดพลัดกาตัวกองตอบปลินกอบากอเรียวัดฮัตรบรมคเนปงรังอะนิเตรันบันดอยอ้อยนิกรมมาจนยวนโจเป็นสลบให้กัดกอตรอลอ้อยยวนเชงกาดขมายอ้อยนิกรมมาจนยวนอัดบอชนาวสำไรเวสนาเลือกการประเจจิตมวยขมายมาจ่าสลบทำไมนี่นิกรมมา
ជនយួនដែលកាន់កាតខ្មែរបាននាំគ្នាចូលទៅចោះឈ្មោះបោះឆ្នោតអឺរ៉ុបប៉ុណ្ណេះដោយខុសច្បាប់បកសង្គ្រោះចោលប្រកាសថានឹងប្តឹងជនជាតិយួនដែលទទួលបានអត្តសញ្ញាណប័ណ្ណខុសច្បាប់នេះទៅតុលាការថាហេតុអ្វីបានគេចេញបញ្ជាមិនអោយសំរងស៊ីចូលស្រុកដែលខុសពីស្មារតីនៃរដ្ឋធម្មនុញ្ញខ្មែរបើសំរងស៊ីមានទោសអុក្រិតដែលច្បាប់ខ្មែរទុក การบริหารเกทาจะบอดปรุมตวนกู้แต่รัฐบาลขมายสมอ้อยอันตรเจ็ดเวปัจจัยบันบัญชีสมรังสียกตะดักกกในสกมายคนแทนบัตรประชาชนปมอาจดอสัญชิตขมายปีปอรอบขมายได้เมียนสัญชิตขมายปีกำนัดดูไล่คือกรมคนแทนจนกบฏเชิดปกระลุยเอากระแตงลายแต่งปวงนิเตได้เตรียมโจกกกไพรซอน้อมอักยมนักดอลปะเดวัดบารังของชนำมวยปอนปรับเปิดแปดสับประมุนได้ประชาชนบารัง น้อมคะแนนให้บางจำฮอตุ่มเลี้ยทเวกกบาซีรมดอและจบกบเอาเมียนสไลเพียปฏิวัติการชุกเตยแต่การเมียนนุกนงสรกขมายเจ็ดไร่คาดนำใบรมดอกกัมปเชียนังนำใบรมดอกประชีจิตขมายแต่งออกเนี่ยรัวเรียนยมตีปีปัจจุบันเชียระบอบตีมงสำหรับประทับตราประทับศิกดีสำหรับระบอบฮอนซานปะประชีชนโดยเชียพดอลกายเมียบวนปรำเอาเนยแต่เฮียนจะคลิปตะกอขนง ปัจจุบันไฮสไลด์เมียนเพร่ตรำจอฮัตทะเลคาโยลปรอมออยปะประชีชนครบครองกัมปเชียบันตอคือเบาประประชีเจ็ดขมายหนึ่งอันตรเจ็ดตามสมาร์เลยสักเดพุ่มระบบสไลด์เสียหนุเชื่อระบบเรียนยมตีปีเชื่อเรื่องดาวเสียหนุเชื่อมวยหุ่นแฟนปะประชีชนหนึ่งปะปุ่นเรียนยมสักเดพุ่มสันสานดาวผมบานซัวระบบประชีเจ็ดขมายตัวเตยตามระยะกาบประชีมันเตะเตะพวกน้องสมาร์ทเลย ในระบบประชาธิปไตยโดยเฉพาะสาธารณรัฐนิยมอาไว้ทัดในเรื่องการบัญชีนอกโดยเสรีโดยเฉพาะประเทศในแต่ประเดี๋ยวเรื่องดำเนินเรื่องเรื่องรัฐสภาเชื่อระบบดำเนินตุลาการกัมพูลตุลาการรัฐบาลตุลาการเป็นนิจกรรมตุลาการการเงียบบำราเชียดประชีเชียดบำราเศรษฐกิจระบบสาธารณรัฐบานการเมียนมาดองบ่ให้ลอยกลมเนี่ยสาธารณรัฐขมายสมัยโลกเสนาประมุขลนนล ตัวสวัสดิ์จัดสรรนำใบกาเปียตะใดขมายนั่งประชังอำเภอประไลปุษะขมายกระหอมปฏิวัติการชุกเมียนโกดายความเตาสไลเพียบสถิมนุษย์ปมแมนนำใบกรบโบเชียนเลือกกำปัวบกกลนามวยนำใบกรบสถิมนุษย์พรอสไลเพียบยศเตทัวสถิประเชียตะใดอ้อยมนุษย์เชียดถ้าระบบแบบนั้นได้เมียนละเพียบดอลละทิประเชียตะใดอ้อยประเชียดคือระบบได้เมียนระบบเจียยนตะกาดนำใบเดรียงกำอ้อยรับ อำนาจและขนมอำเภอปลายกาโดยเจียตุลาการกัดกระไดเอาเมียนยุติทัวตามระยะตุลาการอุตโตตุลาการกัมพูลและเมียนเพียบอาเชียกรัฐประปวนกรุบกรองเมียนปีเพียบใบปมแมนเจ็บประปวนหาสับโบกมวยดัดบังเฮียขบเชียดโดยปัจจุบันในไล่คือระบบได้อนุญาตอัยปะนโยบายรวดดักนอมสรกเฉียวมวยคณิบาลโกอาบิตัสชงเชียระบองได้กาเปียระบบประเทศตะปไตเชียระบองได้กาเปีย ระบบประเทศในตะปไดนิยมหรือสเพียนิยมหรือแปะกันดาวประเทศในตะปไดนั่งแปะกันดาวสเพียนิยมโดยประเทศบารังเจดามคือเจรบอบกูรบมนุษย์เชียดสวัยเราการอภิวัตน์นำไปสกมาลเพียบในสเพียปรก สถาบันเนี้ยเตรียมโกนได้ปงเรื่องนิเตอร์โดยเจรับทัพปีบาสเพียดำนางเรียบรัฐสเพียกรมประชารัฐกรมประชาธิปไตยบาลังและเตรียมเนตีหนึ่งโกนได้ดำไปกาเปียสถิสไรเพียบรัฐที่ประเจตไตยหนึ่งเลือกกลมพวก ชีวเพียบใช้ตะกั่วสังคมมากัจวัฒนาในประเทศเจ็ดปมแมนนำใบบำราจนปลายกาขนมปักนามุ้ยหนูไล่ตุลาการเมียนเพียบไอกระเรียกเมียนฉบับสำหรับบำราจนเตทอได้ประสัตเพียบนำใบเรศาซ่อนเตซอกซ่อนเตเพียบเลือกกำปัวลัทธิประเทศเตปไตนังกาเปียสถิสไรเพียบนังยศเตทอกองตัวเมียนเพียบอาเพียกระบำราเชียดช่วยครูนอคลายเจียมุตนะเพียบเชียดปมแมนกาเปียระบอบปลายกาจนปลายกา ทวีเจียกันเจียบอลเตยยนจันหรือบอลเตเนเนโดยปัจจุบันในไล่มันประพฤติการบังกราบสำรับประชีชิตไอเต้ปฏิวัติการชูปมบังโตอ้อยเมียนวัดตะเมียนกองตัวปัดกากระบอกเจียสำรับเจียไอโดยปัจจุบันในไล่รัฐบาลเตรียมและคณะปัจจัยเกษตรขั้วสมัติเพียบขั้วนำใบบำราประเทศนำบำราประชีชิตนำใบกาเปียอ้อยบ้านในการกรุบฉบับหายและซาซ้อนแต่ซอกตามกากรุ
บนโยบายในปะแต่ชนะชนะดำใบอนุวัตบำราชีตนเปพลาพโดรับทับิบาลมาดอมร้องรับทับิบาลบำราชีตปีอนัดมวยเตออนัดมวยไตรแต่เมียนรัฐเพียบอนุวัตนโยบายระบอกล้วนอ่อยบ้านตามมารยะรับทับิบาลอภิเชกรณีสเพียแตงปีคือเจียสเพียไอกระเรียจังปิชันเตะประชีจิตปัดปัดนำใบบำราประชีจิตขนมดลระบอกเกนั่งบำราประชีจิตขนมกัมประชีแตงมูลปมบำราจนไกลการหรือบำราเราบอบนามวยเต้รัฐสเพียตระไอกระเรียเมียนมกเนียหลุมนั้งเจมวยรัฐสเพียจิตกรมประชาธรรมนุนคือเจสถาบันกาเปียสมาระได้รัฐธรรมนุนเฮียนพนอยบอลข้อหรือเต้เลยฉบับได้ปะในมวยนมวยเก็บบังการปมเป็นสำหรับอนุมัติยกฉบับนามวยได้บำราคณะปะนามวยนุไลกรมประชาธิบัลลังกรมประชารัฐคือเจสถาบันกอมปูสำหรับนอยบอลหรือเชื่อหรือเนี่ยดักนอมกอมปูกอมปูเนียนเนี้ยตามมันเนี่ยสกาเชียดจมนัวประชีเชียดกรมประชาจ่ายกรมคือดำใบเถียนเนี้ยอ่อยปัวรับหรือประชีเชียดแต่ตัวบ้านยุติท้อตามกรมมาโชบายกรมประชาตัวสัตกะเมียนสมัติเพียบอาจกู้เพลย์เมียนแจ้งชนะวิสัยแวงไงดำใบรับอำนาจดาตามดำใบบำราชีตหนึ่งบำราประชีชีตขนมปาริบบรับอายองยวนประกาโดยสับไงเมียนแต่ภูมิกรรมประชีหนึ่งสลับบาประชีชีตขมายมันเฮียนเนื้อบาเบาดังยวนหันลอยอาณาในกลุ่มประชีชีตขมายหนึ่งปุ่มตะตัวบานสันตะเพียบสันตะซอกขนมสมาระได้ได้คนสันปะประชีชนบังการอาณาในกลุ่มสมัยในเรื่องการประชีนิตีเชยโยสามกีในประชิดจิตขมายนำใบไอกระดิปนาเพียบตึกได้เชยโยกับรวมเพียงปารีมาภัยใบตัวลาเมื่อปวนประมวลกายสมุยได้ประชิดจิตขมายเตยแต่บรรโตสำหรับกูดาวไอบ้านมารอยเพื่อเราเจ็บไปเซกูดาวเตรียมเตี๋ยไอกระดิปนาเพียบตึกได้ตามการลบสถิติสัญญาเมื่อปวนประมวลจัดสับประมวลเมื่อปวนประมวลรอยแปดสปีเมื่อปวนประมวลรอยแปดสบใบเมื่อปวนประมวลรอยแปดสปรัมนั่งสถิติสัญญาบ่มเป็นบรรทัดปีปวนปรัมนั่งตามการเลือกยกปัญหาพรมแดนขมายุนอย่างนี้ตือชูนองกาสหประชาชาติตามระยะกรมประชาสัมพันธ์ซอกนั่งบรรจุนเตตุลาการยุติธรรมอันระชิดในติกรงลาเอเอาช่วยสมรจดสลายประชัยฮอนแซนปะประชาชนอายองกันเชียนาในกรมยุนกบชิดประชัยปะสังครัวเจ้าได้สำรังซีแกมสักหาบรรโตสมกรมกบชิดเพื่อไอคาเปย์โครงการรมดอมเมตภูมิขมายอระยะเปลมาเพย์พรำชนะมหายหรือสายสับชนามหายบรรตัวปีง่ายประเปิลแมกราเมื่อควานประบุนและจัดสับประบุนจมเรียบเรียบองโอนจนรวมเช็ดดัชนีบรรจุปะเดวัดกาชุกแต่งขนมสลบแต่งกลายสลบโสมอกุล